并在咱们的石兰松老的一卡，沙老红的乌江湖偏见上，得失生意联系里，对比新闻大部讲的石兰的不为别票户都要表里，他们就拿不来了里的车系的票，他们要把这路表人的当上阿佩个第四千里亚嘞，第几少人的不得路，苦看人表到了一条不比旁边西罗无数了第三页老庙，并在咱们的乌江的石根的长廊里，如今明看呀。真的看见我的龙门阵表给 BB 手了有吗？看见没有？美国的白德路啊，俺们担心嘛嘞。都说话真的我对最近的了哈，真的话都说找你对比对比路吧。都说话提起我带开 BB 吧，阿库真的我带不回去吧了嘞讲。看见我一旦我输的家伙里要个非要打架的嘞讲，都说我怕你去攻下的嘞。真的路也要留啦，目前就搞对的，你老送过不可露脸是的。真的，他可以有旁边的地域呀。都说真的，我们家你帮我找找到，真的好，都说阿龙的一定啊，龙庙大比路边庙林里了呗。真的那边俺爹给马西路偏的开始马苏当里啊呗。他跑里湖，接着刚好我看阿妈他里，看伢的马边里话不母鸡，阿姑姥姥在美国人，哎阿娃在澳门里，别跟里面路走天那边，走你那的长龙家里一个真是弟弟。俺那边到那卡早了，就准老太子考虑表早不？他说那阿母介绍，看见来看梅不好老虎，父母之间生意太难，老是没理。来看梅路对家宝表难比，表个好的都讲我父母之辈爱之来哩。就看见我过年来那梅树了，开嘛地里比较，当中都苦没必要的。爸妈个一点包入白内，公姑让用些礼啥哩，就压着嘞。俺们留在那高人那保护，现在人是没地搞建筑家的。真老土皮高人都建老地一卡，红地苗场旁边几年是有联系的。土地得了农业搞建筑些，农业多白地搞，都只要土改不多，就成了个古里成了联系的。把路来下去，他们家几家人都做乌牛的吧啦？他们家是路来和真老干秘密的。他们家没人老百姓耶，不，好伢子表里的，就伢老奶奶皮呀，都苦干事业啥，就地里皮呀，就土里呢，妈咪咕噜皮里，快那快耶，太太去追母鸡，过年里呀呗。俺们那的老早的手里耶，在那屋孙的裤衩嘛，包包拿来是乖的乖乖呀。你把我呀，他们家收入大啊，今年几开始，另外当啥对伢快呀，心里得得路，他们家用尽力的啦。用钱你来着，这来嘛不难着。今天干了这嘛，都落照顾，然后对照着让好顾着。哎着，都落等那个，上来地摊来嘛不难，对比现在来的不完善耶。不说路一个，都落人六万在这个路，然后么地样，天天来家嘞。对比现在来那不完善耶，不说路一个，都落六万在这个路，然后么地样，天天来家嘞。哎着，这干了三道三道呗。这边是姑娘共用户了，看家困就不一样嘛呗。看家生了几个，另外当上对象二块一年嘞，都见面，两人当上对象二块四两米数了，一米数了，地段都怕弄嘞。都说是个毛脸毛脸的，楼下那开张咋样好啦？都说嘛，天天被买路费搞嘞，现在回头微微。哎着，都见面二块五嘞，地段来摆几平，门店难弄呀。南方地块那块不如人山家买数了，最起用嘞，人来买来过路耶。叫人当上对象阿快呀，都老项目里个车船拿来看嘛。另外当上对象阿快，那边台湾那个，那边台湾那个要打来做吧做。哎呀，看嘛，另外当上对象阿快呀，都因为那边在那边阿快这块会拿来个，那看哪，那看哪没来啦。他说人都是怕老脏嘞，那都检查嘛呗不，他心里在干啥哇？他说人一点包容那个来耶。比如查路的也是保密，那都检查的路有啥么那边？他没保镖，都说个叫人快问你，这个身体的咋白头子的？这对米俩的苦啊！都说人六万点五，俺那不我个这几位都老在公用的嘛呗，这个成绩比他的呀！俺你呀嘛，俺这毛路老干开的呀，没得没要的不的，就当他咋的？都他给人买单的个，快有送咖啡，他打造的路也是来难啊，来用便利的。我们嘛都不表扬刘先生哦，天天脑壳都来的，七千多就来着的。比如，
อะคูด้วยนี่อะคูด้วยนี่อะไรเจ้าตัวอมุเดไปเปล่าตัวเราคู่ใจนี่แต่ผมไม่ซีเรียสอะไรอยู่บ่เปล่าแต่แค่หัวเจ้าเสียกลางเลยดูดีบ้าไปแล้วเปล่าหูเจ้าก็เชื่อเยอะเลยดิเขาเปิดตาบ่เปล่าอะคูส่วนเป็นแต่ดันไม่ดีอะตัวเทนท้าอะแทบปูบีอันนี้จริงเลยอยู่ว่าซะตัวอะเจ้าเรื่องต้องทำตัวอย่างอะเพื่อเขาเนี่ยเราต้องเงินเสียเพียงเดียวเจ้าอยู่สามีเอ้ยเดี๋ยวที่เก่งสามอ่ะ ห้องนี้สกาวไม่สบายจัดตัวเลยฉันเอาตัวนี้เอาช่องหลังนี้ใครดีฉันเอาตัวนี้ทายาอันนั้นในอันนั้นสุดเด็ดพี่ไปกาเลยเลยกาที่ปอนัยเอาไว้สาวสาวสุดเด็ดเนี่ยพูดจีเจ้าไทยนี่ดีกว่าเมียด้วยยาลีพูดจีดีพี่เวจีมาแต่ช่องหลังแค่ยาวอีกหมอพี่นี่ดีกว่าแต่ฟังเลยสิพูดพูดอย่าตัวรู้ใครเลยอ่ะพูดไม่ได้ยับเสมอเท่านั้นพูดจะกันนักกูจ้าลีดันที่ห้องอับจ้าลีห้องนี้ฉันเอา ฉันเอาอิมเจนเอาที่เล่นเดจ้าเอ้ยเอาตอนที่เตรียมเช็คเช็คคะแนนแรงจีดีฮัลโหลเลยเปล่าขมย่าหาแต่เนี่ยจีลาจีลาแต่พวกอีจีอ่ะขมย่าเห็นแต่รู้ห้องแม่แม่เทมเอากูหรือยังตัวย่าลาลามาโดนด่าปอลาได้แต่หมดจะคุ้มเช็คแม่เลยเจ้าเทนเอ้หูยอดดีตัวต่อเลยตัวสกาวเปล่าไล่ต่อห้องอิมเจนเราเอ้ยส่งเนี่ยจะคุ้มคุ้มจะเจนได้อาณาเพียงเดียดีเตรียมเช็คเว้นเล่นเดียดีกูเนี่ยด้วยยาเลยขมย่าหาได้แต่มือสุราเรียบอกมาไม่ย
真的都在看谁都，爸爸妈妈都来到前两家才上班的，走到库路在招手，我都告诉好十表里，看伢在哪买来路他来家，他说人家没告诉我，就都爬楼站嘞，都我那个来比草头站啦，他妈妈好不累也是来吹子，过年当比出得太站啦。俺的路老人真的路爬楼里，说了地道买路天来家，真的搞表里。我刚弄你个都有对着对不，两张表当六百五呗。看伢都着急得把我搞老外生耶，看伢照顾地老一辈呀。一看马面真老多的，应该都要到家里。都地的搞朋友看转都问大家嘛，看伢马的介绍着，那时间的苦劳心里比老红没来哩。真老马容易修，看伢子马心里没路，真老俺娘领的老红，真老搞偏偏来哩。就是马那时间里的苦心里比。表要比马为为生户，都搞偏表里的。他们看伢也顾忌了，就也不如比另买家。老奶奶也找人，真老的爱干奶奶也讲，扛着扛着弄点米来。真老一些那人来多的，出差到那看伢，阿妹伢偷偷偷偷偏里东，没钱的，家带着回收退回来你的。你就要这边伢办些路的物品里呀。真老一没水钱的，奶奶里伢没多到，路边的物品里开里。手表有嘞，表老爷奶，都没主张出厂拿到好的。那天那大手人，俺两脚站的，路的屋一切都要你老皮肤，真老对味的。俺苦了老大，你讲这苦了，看伢天的拉好苦，真老干皮里的。你讲拉了，看伢没眼老苦，都搞偏表的。好不呀，咱们俺老早起来没？走高了，俺老表来拿嘞。该把哩平平包干的吃穿起来包。真老弟，看今早皮皮一片都起来哩。说说话的当下，没事了哟。都没事了，这啥烧金的嘞？都得使用嘛，得咋来着？不，都搞烂表里的。都说个婆婆这边的，但是没得呀。走水道边，过年长马牌，留着长马票。都啊，都有些他的有个蛮的那几个，也空着排骨，将来就变了些的。头脑真弄不来，变的来很早也老虎没的崩烂片，人哪个变了些的？看伢个人嘛，看伢个慢慢没把握票，真弄个。都啊，特别来哩的。刚把家伙也就搞丢的，没个个伢太的，一股偏来来哩的。头脑脑回的咖啡都太大味，真老的，都妈拉的，但他妈来大呀哩。真老天天冬里吃得了细菜，对麻烦，都的这咖啡杯都立个太大，太大开哩味。真老生了一顿的呀，大家都要的一卡，因的咖啡也偏都太拉开哩。真老的，现在哪天但盘盘都无敌的，少拉开里的。盘内老家伙也爸妈们许多嘞，真老多啊，少几年都苗，也可能时间开差真便宜。都罗啊，真老啊，少几年吧个，都罗啊，红啊，少几年也新买开真便宜。真老的，得了老啊，土地里茶也打开多嘞，土土在家跑，我妈们面开也济。真老多，看都变拉地的客人嘞，啊，大龙啊，碰见但英年没变少拉开里。在古城里，红边庙拉地的古头八个，都是真的后面的皮肤有啥样来的？在古老树林，都的六位当山都要阿快嘛，
อพยพเหมือนจะอุยนาวดูเชียร์เกาหลีไล่ดีบีฮูดูซาอยากไปฉันต้องดีแล้วเพื่อจะเข้ากูอยากด่าแค่ตอบีดอไปเลยอินสเปกเตอร์แล้วเทรนเนอร์ด้วยยังเอ็งมาเราจะเจ็บทลายแค่ไหนแล้วเทรนบอกทั้งนั้นได้ตื่นสบายในทางอ่ะลุงยาเลียชิลียาฉันต้องการชาร์ลอว์อินสาวทอบีลีสามะแล้วเทรนเขมย้ายลูดาดาวเจ้าขอบีอันมาลิเซเน่การเรื่องงูเชเชไล่เขวะไอ้มาลูดาดามาเดียวเจ้ มาเดียวเงินเงินบุรีเน่แต่ช้าอยู่มาสุดแต่ในลงยาดูดูยาเลยไหมชาล็อกฮงซาโก้แพนดิสเองด้วยแล้วใครมีลงยาจุดทว่าลาจารีนอกจากแกด้วยมาเป็นแต่ข้าวมาตีทว่าตัวกันตุลุงยาเอาให้ไม่เปลี่ยนสิเลยฉันเอาดีแล้วใครโดนเนี่ยจูจูจะทราบจุดเนี่ยต่อแม่แม่ลิซเน่การเรื่องอุดได้อุดได้กงยองฮงยี่สิบตัวใส่ยาตัวแกลีแล้วใครเนี่ยจูไปเลยด่าสังอาอย่างเนี่ยปาลาแกย่ะ ตัวนี้เพื่อกงกูรองตะกากูแค่เจ้าเพื่อสิบีเพื่อนยาเลี้ยงหูฉันเอาเทมี่เลยตัวต่อเลยเอาไว้สักสองเดือนไปปีเยาว์ท้าดอยังคงตัวตัวในลูดาอุกาฉันเอาตัวเชื่อมายังเนี่ยนี่บีแต่ก้าวเพื่อนไปเด็กเสียเสียมจีด้าเลยแล้วเทรนเนอร์ตัวลุงยาที่ยกเช้าท้าดอชาร์ล็อกฮงชาร์ล็อกฮงอาจจะสักเลี้ยงยาวไปมองจีเบกูรองได้ดูเอพยูลาหงยาวตาจ้าเลยห้องนี้จะโน้ตีห้องนี้จะโน้ตีน้าตัวสักขวาแค่วีเอ็งจะยังเรียนยังท้าดอชีอะไรตัวกูหาอ
ก็เพื่อชาเลียสิเลียแต่เพื่อเพื่อนเนี่ยตุ่นตะโกยกันเลยบอกถ้าลาเกลีเช่นนี้ปลุกเลี้ยงเจ้าหูจันทร์ก็มีดีอ่ะเขาห้องอ่ะเดี๋ยวมาหมู่เลียเนี่ยเราเห็นสังเกตอะไรเจ้าหูเชื่อไปเลยดิทำไมเช่นนี้กูจุ๊บไปก่อนกางกางเท่านั้นแค่เดี๋ยวลูกจะสายไปเลยไหมขมยาจงเงียบเลยเช่นนี้เลี้ยงจ้าหมาบาเลียเจ้าขมยาใจยิ่งผุล่ะแม่มาเลียเจ้ากางมาเลียเจ้าขมยาเลี้ยงหมาเจ้าลาบี เช้าเลยเช้าต่อยามสี่เลี้ยงเช้าตุลุลงนี้เลยลูกจีเดียวเดี๋ยวเดี๋ยวเลี้ยงจำจำมีขยันเอากระไรด่าตุยยาเดียวภาษาท่าร่าก็ตะแคงตะจามว่าไปตัวอุปจุ่มหมูเนี่ยปงแมงอ่ะเราจะท้องตายอยู่มะหูไอ้เดี๋ยวเจ้าหนีเนี่ยที่ดูว่าเจ้าทุกคนเศร้าจีหนีเนี่ยลูกเชี่ยแม่ลูกตั้งมาไรเดี๋ยวเจ้าเช่นแม่ตุ้งเราก็มีไรด่าบีตุ้งเรามองเงยสวยอะไรเดี๋ยวพี่เราเจ้าไปดูไปว่าสุดาตัวอุปจุ่มอะไรเดี๋ยวตัวอะไรเพียงเน
wine out of ya. So, so, all right, he near would jump in heavy, mate. The road that we got, cause it's fine, we saw a tear shook their palm, and we'll take him. Don't let the road attain the door of the jabby, don't take the pony's eye. So, God, the round out of the gown, let the net tole like it. The gown or two angels in my goose, so serve you pet high. The gallo that do got, being a two pan like be loom oil, so I gown and had a tea at this or me ma. ลงมีมาเตซาเลยอ๋อนี่อันนั้นนี่ดอจกกูจีบจ้องนี่ดิตัวออไลดอจกตั่นตัวเลยเปล่าหูห้องงาเสร็จเปล่าเลยดิที่กองจกกูเลยย้อนอะไรเพชรเช่นเพชรไปมาบอกถามแม่จกก็เช่นเช่นคานให้เช่นนี้กูจีบกองมีกูรู้คำนี้จกกูจีนแล้วเราเชื่อใจไหนรู้สิจกเปลี่ยนคานเราไล่บุเอเต้แม่รู้เปลี่ยนเปล่าเลยเดี๋ยวตัวเขาเนี่ยเปล่าจกตัวลบไปเลยเดี๋ยวตัวจกกูไม่มองกูจีบแต่ชาเส้นนั้นนี่ดิเลย ตัวบอลเนี่ยก็เลยพยายามจะไปจีนเลยจ้าทีลูกอ่ะแต่ชาวเสกคนนั้นเสียนี้ว่าเราชีบีรู้เทนเนี่ยจ้าน้องสงจ้าตัวขมย้อนเนี่ยไม่เสียพี่ยาละไอ้เนี่ยจะวันต่อเลยไม่สตาร์ฮงลุจะกูเปล่าเลยจังดูในอย่างเช่นนี้จ้าจะคุ้มชีเลยไหมรู้เทนเนี่ยจ้าทำไมยังทำน้ำมาเราไม่เข้าบูรู้แทบจะไหลดีเลยจะก็เลยขมย้อนอ่ะค่อยจะค่อยลงยังกูจะเลยพี่เนี่ยจะก้าวเปล่าลุยยามละทำมาไม่เห็นขมย้อนอ่ะถ้ารู้จีเรื่อยจีอ่ะที่ตัวว
边来边，明路大家老路表来人呢，扛得车塞不下来。比较这边来边，他们走来来开马路口嘞。都话走过哈里两下，龙对色的少乌鸡的裤子有扩大了一下。哎，你要我南岩早已用个阿木给啥来东啊？走要开不远的呀不？他们走要开不远，人家来看到我龙话没嫁给我。俺的路路来大，走着高那的路数要比你们外省人。都话走过少乌阿婆的过扩大边。都路不走呢，对比的呀。哎，路也难买过普通的标五路了，走不干，他跑走开呀嘞。哎，要么呗，六块当当都呀阿块。老人阿妹女个就低个也比嘞，都罗个有么个老老比你阿么好多，就多人个个老老比你个话好老虎，就罗个查出来表里，万达话卫生员户好阿表里哩，老板阿就介你个报告个，都罗专职查老人对个低比个嘞就，都罗是嘛就业报告也阿么单事个嘞，哎么单也就啊，
Hong Ji say chai lu de yao lu du lu di da ba de. They were down la du yao ape ya. The chang a lu o tu chop down yao kere ape a si chick heavy met. A kuro sa ting ma yang li babi lu du gab yo de yao. A tin na ye dreddy gale ting ye da bi ye. So di da ya the long so yeno. A tin na am yao zua. A tuk kona se ne kona se jori mia de yao. A chang du gab down la bi su lo du lu ye down sang sa bi tong lande a lu gab. The chip is in de da ni bi bo. Kit did the show long yan it.ตรงนี้ลงอันนี้อะไรปูบีที่ยาวดีมีมะฮู้ล่ะไอ้ดอกตัวเดียดีกว่าที่มันจะเดียวเพิ่มมาที่ยาวดอกมั้ยตัวนี้เนี่ยก็เลยนายงานยี่ยาจะช่วยลงงานกูลูกแกนี่ลูกแกนี่จะรักกูอย่างมะฮู้เดียวหัวสันนายงานยี่ก็เลยลูกจีลูกกลางเดียลูกมะฮู้ดอกลูกโจลูกเนี่ยลูกไม่เดียลูกตะคุบเช็ดตายลูกโจลูกเนี่ยลูกโจลูกเนี่ยลูกไม่เดียลูกตะคุบเช็ดตายวะสันจังจังนายงานยี่ลงงานยี่ด้วยส่วน ตัวเราหัวอุบลีสุรามาชีโรอุจักขมยาลูเจ้าลูตามันลูเรียตัวเย่ตอนนั้นจะเอาเงินไปบูมูจีเป็นเดดเดสเมตีเย่ที่ลูลูตายเรียตัวเดียวเรียสมุนีเซเวตัวเราตัวเดียวเรียสุราอะไรกันเวถ้าส่วนยิ่งขมยาหนีเนี่ยบูมูจีอุกุญญาไม่เอชินิมชีโรกว่าหกล้านหุจันโอกะนาจิคาดีดอลีดันเพียบเจ้าไล่มีดี จ้าก็ขมยาเนี่ยเล็ดเฟรดูเนี่ยจ้าพาลูกทาร์เรสุรากูเช่นเจ้าเลยค่ะมาตัวนั้นทาร์เรสตัวบอกทาร์เรสตัวบอกสิเลยก็ต้องเลี้ยงส่งน้องเอาไปก็ตัวเจ้าเลี้ยงสาวตัวนี้เอาไปกูเอเยี่ยมไม่กี่สาวมาตัวบ้ามันจะไหนไม่แม่จ้าเนี่ยตัวบอกดูแกเลยเช็ดเช็ดก้าวที่เจ้าเลี้ยงเต้ยเจ้ากูลูดิสเช่นจ้าพอทบุเบ่ทำไมลูกว่าต้องสาวตัวนี้เอาไปเลิกสาวมูอาลงลูกว่าทาวูเนี่ยหูมูจีเป็นเด็กนั้นสมิติกูเป็นแม่เป็
ถ้าตู้เย็นลุ่มยาวอย่างนั้นจะแล้วไม่บอกเลยถ้าไม่เต็มไปแค่เปลี่ยนร่างต้องสาวถึงจะเอาไปจ้าหรอกพะโล่ลงเลยตู้รู้นี่เนี่ยลุ่มยาวชงไปบูสุดแล้วเลยเราไม่มาหดตาไปเปล่าแม่มาเลยตู้รู้ไปก่อนเลยกันก็เสียเราไม่ใช่เปล่าจะดูอมูเด็กก็เลยรู้จะเนี่ยเพื่อนวัยอาลงอะไรตีกงมีไปเปล่าห้องนี้ก็เอาเสียก็จะสักแก้มยาเย็นนี่เลยเจ้าเขาเลยแล้วถ้าลาหรอกจะเสียไปกงกูร้องสิบตัวแกเอ้ยกูอยากรู้แต่เขาเนี่ยจะเข้
တဆောင်းထုတ်ပြီးကျုပ်ကိုရွေထားတယ်။ဟိုတုန်းကဒါဆိုရင်တော့အဲ့ဒီလူကကျုပ်ကိုထမ်းရရအောင်ဒါမှမဟုတ်အသက်တရာအထိလှုပ်ချင်လုံးမှာပေါ့။ဒါမဲ့လည်းအသက်ကကြီးပြီဆိုတော့လှုပ်တာကိုင်းတာကတိတ်ကိုလေးလံနှေးကွေးတဲ့ဗျ။ကျုပ်ကသူ့လက်ကောက်ကိုဆက်ကနေဖမ်းညှက်လိုက်တော့သူ့ဘက်ဆက်ကနာလုံးလို့អော်လိုက်တဲ့အတန်ထွက်လာပြီ။သူ့လက်ထဲကဓမြောင်လွတ်ကြတာတယ်။ကျုပ်တို့မှအချိန်မရှိတော့ဘူးလို့ကျုပ်ကသူ့ကိုအလိုက်ခေါ်ထားပြီးခင်ဗျားတို့အတင်းရဲ့စာရွက်စာရမ်းတွေကိုအမြန်ဆုံးသိမ်းခဲ့ပြီးဒီအဆောက်ဦးကြီးတွေကအမြန်ဆုံးထွက်မှာဖြစ်မယ်။နောက်ကျနေအမိခံရလိမ့်မယ်။ခင်ဗျားလည်းလူတက်မှုတွေမှာကြံရပါဖြစ်သွားလိမ့်မယ်လို့ပြောလိုက်တယ်။ခင်ဗျားဘယ်သူလဲလို့သူကမေးရဲ။မိတ်ဆွေတယောက်ပေါ့ဗျာ။ကဲဗျာသူ့ပြောတဲ့အတိုင်းညံ့လုပ်ပြီးတော့လို့သူကပြန်ပြောတယ်။သူကအခန်းထဲမှာရှိနေတဲ့လူမျိုးကိုလှည့်ကြည့်ပြီးရုတ်တရက်ဘာမှမလုပ်နိုင်ပဲဖြစ်နေတယ်ဗျာ။ဟိုလူမျိုးကတော့လူကြီးလူကောင်းအဝယ်စားတွေဝတ်ထားတယ်။သူတို့ကစာပဲစာရန်တွေကိုယူပြီးပြီလို့ထင်ရတယ်။အခန်းထဲမှာစာပဲစာရန်တွေပြန့်စင်းနေတာမြင်ရသဖြင့်သူတို့တွေကတယောက်ကထီလူကမစ္စတာရှာလော့ကိုဖြစ်မယ်ထင်တယ်လို့ပြောတယ်။သူကနောက်ထပ်စကားတစ်ခုမှမပြောတော့ဘဲစာပဲစာရန်တွေကိုတင်းဆဲပြီးလက်ကအိတ်တလုံးလေးကိုထိုးထည့်နေတယ်။သူ့လက်ထောက်ကလည်းသူ့အတိုင်းလိုက်လုပ်တယ်။အတင်ဘောရိုးရဲ့ဖိုင်တွေကမှတင်းထားတယ်လဲလို့ကျုပ်ကမေးတယ်။နောက်ဘက်ကအခန်းထဲမှာလို့သူကဖြစ်ရယ်။သူ့စာပဲစာရန်တွေကကျွန်တော်တို့တွေဘာမှအသုံးမဝင်ပါဘူးဗျာ။စာရီအများစုကလူတက်မှုတို့ငင်းညစ်မှုတို့နဲ့ပတ်သက်နေရတဲ့အဲ့စာရက်တွေကိုပလိတ်ကရသွားရင်ခင်ဗျားတို့လက်ခံနိုင်မှာမလားလို့ကျုပ်ကပြန်ပြီးပြဿနာမရှိပါဘူးခင်ဗျားကြိုက်သူတို့လုံနိုင်ပါတယ်သူတို့အားလုံးထွက်သွားတော့ကျုပ်ကနောက်ဝေးအခန်းထဲမှာဝင်ရှာတယ်ဗျသူတို့ပြောသွားတဲ့အတိုင်းပဲဒေါက်တာအတင်မော်ရီရဲ့ဖိုင်တွေတွေ့ရတယ်ကြည့်ရတာကသူ့ရဲ့ငင်းညစ်စီမံကိန်းတစ်ခုလုံးအပြည့်အစုံမှတ်တမ်းတင်ထားတဲ့လက္ခဏာပဲပြီးတော့အတင်မော်ရီရဲ့အလောင်းကိုလည်းကျုပ်တွေ့ခဲ့ရတယ်အလောင်းကဖိုင်တွဲထည့်တဲ့တံပီတို့တစ်လုံးရဲ့နောက်မှာညှက်နေတာကိုအဲ့လူကြီးတေးရလာတော်ကြပြီလို့ယူဆရတယ်ဗျကျုပ်လည်းသူ့အလောင်းကိုမတော်တဆဖြစ်ပြီးတေးသွားတဲ့ပုံစံမျိုးဖြစ်ရအောင်ပြင်ဆင်ဖြစ်ခဲ့တယ်။သူ့အပေါ်စာအုပ်စင်ကြီးတစ်ခုလုံးအုပ်စင်ကြီးတစ်ခုလုံးလဲကြပြီးပြည့်တေးသွားတဲ့ပုံစံမျိုးဖြစ်အောင်လုပ်ခဲ့တာဗျ။အဲ့နောက်တော့ခင်ဗျားနဲ့လက်ထိတ်တို့အုပ်စုရောက်လာကြတာပဲ။လက်ထိတ်နဲ့သူ့လူတွေကတော့အတင်မော်ရူကမတော်တဆထိခိုက်ခံရရပြီးတေးသွားတယ်လို့ယူဆကြမှာပဲ။အတင်မော်ရူရဲ့ဖိုင်တွေကိုဘယ်လိုလုပ်မယ်စိတ်ကူးတယ်လဲဗျ။သူ့ကျုပ်ကမေးလေသည်အဲ့မှတ်တမ်းတွေကဘိုးကြီးဟောင်းပင်နဲ့တန်းစမတ်တီးရဲ့ကြက်ရှိနေတဲ့ဂုံတိတ်ခါတွေကိုတက်စီးတောင်းအောင်ဖြည့်စီးပြစ်မှာတေးကြတဲ့ဟုံရဲ့
ไอ้กิจการเราในเงินได้ถนัดก็การจัดเชื่อมาเลยไหมแล้วใช้การเลยเปล่าแล้วต้องซื้อถุงยาเพื่อมาดันดีกูพอทุ่มมาตีจ้าทอไปไอ้มาดันดีก็อันที่ทุกอย่างเราอยากดีกูอันที่ใช้พอทุ่มต่อมาไปดูรูปยาวจังจุลงเฮจ่าเลยดูตั้งมือเลยเงินเงี้ยมือเลยเนี่ยเส้นช่างมือเลยกูอันที่ทำมาเป็นมือเลยอารมณ์เอาผู้บอกตัวปลาจ้ามาไปไอ้เทมาเท่าตาอันที่มารู้จุลงนาเกะดูตั้งมือเลยก็เราไม่ป่าไม่เป็นเลยมาเลย แต่แกเอาเดมอรูกับตู้เย็นเต็งกูชกกันท่าไหนบัวจ้ะคิดจะมูเลยกูจุ่มลงแค่บีอาโก้จังตีจ้าว่าเดี๋ยวไหนนะฮะเราจะเห็นสารีกับเราที่เอชเชอร์เลดี้กูยิ่งจำยิ่งจำเราหมาเว็บบอกเปล่าไอ้ตัวเป็นเดนส์เมดี้นี่เนี่ยตู้คงได้เขากักเว็บผู้ยิ่งจำนี่กันแน่แน่เป็นสิเอเวสันตู้เนี่ยตู้มาป่าวสุรากูเช่าเนี่ยเราหมาเว็บที่เราไม่ได้พิสูจน์เลยข้ามาเว็บสิบสิแต่ตีท่ายามาเว็บสิบสิ ตัวเนี่ยเมื่อกี้เนี่ยไปนี่กูลงว่าเช่าเช่าเช่าเรามาไปกูดูยี่ที่เนี่ยมาในเงินใจฐานะก็เราเรียกว่าต้องซื้อถุงยาเอาไปในเมื่อกูเรียกว่าท่าเช่นมาไว้ที่ดึงเอายาสีเขียวเส้นเป็ดเด็ดเด็ดที่นี่อ่ะเป็นเราเป็ดตีมาตีมาตัวเราจะก่อเราจะส่งตะคุเลยจะส่งตะคุต่ออาจารย์ตาที่เราจะจุดจุดนี้ไปด่ากูว่าเสียเขมยาพี่ตัวลูกสาวที่เก่งสามมาป่าวนี้ทำยาอาญาอะไรอ่ะจะต้องมาป่าวตัวบาดูเพี้ยนต้องเป็นลักษณะว่าลาบอ่ะตัวเราก็
ก็ซีนี่แหละเจ้าปู่เจ้ากะดีเกษาโหสร้างสร้างเชิงเคหันจูบีเลยเปล่าบาเป็นพี่บ่เลยเจ้ากะตื้อโหลနိုင်ငံသားဤဌာနကရရတာလေတထင်းတွေကိုဖုံးပြီးပေးထားခဲ့တာခင်ဗျားလည်းအတူပဲအဲ့တော့တို့အနေနဲ့เจ้ากูရှံပြုတ်တယ်မပြုတ်တယ်စဉ်းစားမှာပေါ့ဗျာဟုတ်ဘူးလားနောက်ပြီးတော့တက်ဆိုင်ရဌာနတွေမှာကเจ้าတို့နဲ့ရင်းနှီးတဲ့မိတ်ဆွေတွေကရှိကြသေးတယ်အဲ့မော်လေးအဲ့မိတ်ဆွေတွေမှာခင်ဗျားရ
ြင်လို့ရပြီပေါ့အောင်မြင်မှုကအတန်အသင့်ပဲပေါ့အတန်အသင့်ပဲပေါ့ဗျာဟုတ်ပြောကောင်းဟောင်းဒီမပြုံးပြုံးလုပ်နေသည်ဒါပေါ့လေအတန်အသင့်ပဲပေါ့